రాత్రి నుంచి భారీగా కురుస్తున్నటువంటి వర్షాలతో హైదరాబాద్లో చాలా ప్రాంతాలు జలమయమయ్యాయి. ప్రస్తుతం మనం ఉన్నటువంటి ఏరియా కూకట్పల్లి సమీపంలో ఉన్నటువంటి ఫతేనగర్ డివిజన్ దీన్ దయాళ్ నగర్. చూడండి, అసలు వాటర్ ప్రతి ఇంట్లోనూ వాటర్ కనిపిస్తూ ఉంది. చిన్న పిల్లలు ఉన్నారు, ఆడవాళ్ళు ఉన్నారు, సామాన్లన్నీ కూడా పాడైపోయినటువంటి పరిస్థితి. కాకపోతే ఇది ఇప్పుడు కొత్తగా జరిగింది ఏం కాదు. గత కొన్నేళ్లుగా ఈ ఏరియాలో అందరూ కూడా ఇలాంటి ప్రాబ్లమ్ని ఫేస్ చేస్తూనే ఉన్నారు. ఇంకా ఈ మధ్యకాలంలో అయితే బెటర్ అని చెప్పాలి. పక్కనే వాల్ కట్టారు, పెద్ద వాల్ తోటి కొంతవరకు సేవ్ అవుతుంది. లేదంటే ఈ హైట్లో వాటర్ వస్తాయట ఇక్కడ అందరూ చెప్తా ఉన్నారు. ఇక్కడ చూడండి, ఒక ఇంట్లో ఎట్లా అలాగే కూర్చుని ఉందా అమ్మాయి. చూడండి, ఎప్పటి నుంచి ఉందండి వాటర్ ఇలాగా? మార్నింగ్ 6 o'clock నుంచి ఉంది మేడం. ఎప్పుడు వచ్చింది అసలు? రావడం 6 నుంచి స్టార్ట్ అయిపోయింది. 6 నుంచి సడన్ గా వచ్చేసినాయి. మేము నిద్రలోనే ఉన్నాము. మార్నింగ్ 6 o'clock వరకు వాటర్ వచ్చేసేసినాయి. మాకు ఏంటంటే నాలా ఉంది పక్కన. కంపెనీ ఇండస్ట్రీ వాళ్ళు మొత్తం ప్లేస్ కబ్జా చేయడం వల్ల చిన్నగా అయిపోయింది. చిన్నగా అయిపోవడం వల్ల వాటర్ ఫ్లో మొత్తం ఇటే వచ్చేసేస్తుంది. మాకు చాలా ఇబ్బంది అవుతుంది అసలు ప్రతిసారి. ఎప్పటికంటే చెప్పలేము, ఫ్లో తగ్గుతేనే పోతాయి, లేదంటే ఇంకా రేపటి వరకు కూడా ఉండొచ్చు. రేపటి వరకు కూడా ఉంటాయి వాటర్. ఇట్లనే ఉండాలి, ఇంకా నీళ్ళలోనే ఉండాలి. సామాన్లన్నీ తడిచిపోయినాయి, చాలా వరకు కింద ఉన్నాయని తడిచిపోయినాయి. కొన్ని పైన పెట్టినాము. చూడండి, ఆల్మోస్ట్ ఒక అడుగు పైన వాటర్ కనిపిస్తా ఉంది లోపల మనకి. ఇంకా ఇప్పుడు తగ్గాయని చెప్తున్నారు. మార్నింగ్ 6 నుంచి వాళ్ళు నిద్రలో ఉండగానే వాటర్ లోపలికి వచ్చేసింది. అప్పటి నుంచి ఇంక ఇలాగే ఉంది వాటర్ అని చెప్తున్నారు. ఈ వాటర్ బయటికి పంపేదానికి కూడా లేదు అసలు. మొత్తం నాలా నిండిపోయింది కదా మేడం. నాలా నిండిపోవడం వల్ల మొత్తం రిటర్న్ వచ్చేస్తున్నాయి వాటర్. గ్యాస్ స్టవ్ ఆఫ్ చేశారా? ఆఫ్ చేసిన వాటర్ లో ఉంది కదా. వాటర్ లో ఉందా? మరి వంట ఇంకా భోజనం ఫుడ్ ఏం లేదు. పక్కింటి వాళ్ళు వంట చేస్తే తిన్నాము. పర్లేదు సార్. పైన ఫ్లోర్స్ లో వాళ్ళు కింద ఫ్లోర్స్ లోకి వచ్చేసినాయి. పైన ఫ్లోర్ వాళ్ళు కొంచెం మాకు చూసుకుంటారు అనమాట. ఇట్లాంటి హెల్ప్ చేస్తారు ఇట్లాంటి పరిస్థితిలో. తెలీదు మేడం అసలు. ఇంకా మళ్ళీ వదిలిపెట్టేసి వెళ్ళాల్సిందే. ఇంకా అన్ని మళ్ళీ తడిచిపోతాయి. లాస్ట్ టైం కూడా 19లో ఇక్కడ ఈ లెవెల్లో వచ్చేసినాయి వాటర్. టోటల్ అన్ని పోయినాయి. అప్పుడు కూడా ఫ్రిడ్జ్ అక్కడ వరకు వచ్చేసినాయి. మొత్తం బయట మొత్తం ఇల్లు కనిపించలేదు అసలు. ఫ్రిడ్జ్ అన్ని కొంచెం బెటర్. పెద్ద వర్షం వచ్చిన ప్రతిసారి ఇట్లా అవుతుంది. ప్రతిసారి ఇంతే. మామూలుగా ఒక 2 గంటలు వర్షం వచ్చినా ఇంతే మాకు పరిస్థితి. చూశారు కదా, దారుణమైనటువంటి సిచ్యుయేషన్. వాటర్లోనే ఉన్నారు ఫ్యామిలీ మొత్తం కూడాను. ఇంకా సామాన్లు కూడా అట్లే పెట్టుకుని ఉన్నారు. ఇంకా నయ్యం కొంచెం వాల్ కట్టడం వల్ల బెటర్ అయింది పరిస్థితి అని చెప్తున్నారు. ఆ వాల్ కనుక లేకపోతే ఇంకా ఘోరంగా ఉండేది సిచ్యుయేషన్. వీళ్ళకున్న మెయిన్ రోడ్ ఇదే, దీన్ దయాళ్ నగర్ ఉన్నటువంటి మెయిన్ రోడ్ ఇదే నాకు తెలిసి. అంతే కదా, మెయిన్ రోడ్ ఇదే. టెంపుల్ కూడా మొత్తం మునిగిపోయింది. లోపల నాళా పక్కకు కనిపిస్తుంది చూడండి ఒక్కసారి. ఆ నాళాలో నుంచే ఈ వాటర్ అంతా ఫ్లో ఇటు సైడ్కి వస్తున్నట్టు చెప్తున్నారు వీళ్ళందరూ కూడాను. ఇంకా బెటర్ అయింది. ఇంతకు ముందు అయితే ఇంకా ఘోరంగా ఉండే సిచ్యుయేషన్ అని చెప్తున్నారు. ఎన్ని రోజులు ఉంటుంది ఇలాగా మేడం? ఇంకో ఈ నైట్ వరకు ఉంటుంది. వర్షం అని పడలేదు అనుకో పోతుంది. ఇక పడ్డదంటే పరిస్థితి ఇక ఇంతే. ఇక మళ్ళీ ఎవరైనా బిల్డింగ్లు ఎక్కాలి, ఎవరైనా దాతలు వచ్చి ఇట్లా ఫుడ్ డిస్ట్రిబ్యూట్ చేస్తే తీసుకొని తినాలి తప్పిస్తే వేరేది ఉండదు. ఇది దగ్గర ఒక 20, 30, 15 years నుంచి పరిస్థితి ఉంది. అది రెగ్యులర్ వస్తుంది మేడం. ఇయర్లీ కంపల్సరీ వస్తుంది. 100% వస్తుంది. రాదని మాత్రం ఉండదు. ఇయర్లీ 1 time అన్నా కంపల్సరీ బస్సులకు వాటర్ వస్తుంది. 100% వస్తుంది. టెంపుల్ చూడండి, రాత్రి నుంచి చాలా ఘోరంగా పడినటువంటి వర్షం మన అందరికి తెలుసు. మియాపూర్ ఇటు సైడ్ అంతా కూడా చాలా ఎక్కువ. కూకట్పల్లి అన్ని 14 centimeters వర్షం పడింది. ఒక టెంపుల్ కూడా క్లోజ్. చూడండి ఒకసారి, టెంపుల్ లోపల కూడా మొత్తం నీళ్ళు వచ్చేసాయి. అక్కడ చూడండి ఎంతమంది చిన్నపిల్లలు ఉన్నారో. చిన్న పిల్లలు వలస కూలీలు అనమాట వీళ్ళందరూ కూడాను. చాలా తెలుగు కూడా రాదనుకుంటా మేబీ. ఇందులో చూడండి వాటర్ తో పాటు చెత్తా చెదారం అంతా కూడా వస్తుంది. ఈ వాటర్ లో కనుక తిరిగితే లేనిపోయినటువంటి హెల్త్ ఇష్యూస్ వచ్చే అవకాశం ఉంటుంది. చిన్నపిల్లలు ఉన్నారు, వాళ్ళందరికీ కూడా చాలా ప్రాబ్లం అయ్యే అవకాశం ఉంటుంది. ఇంకొకటి, ఏ పాములు వస్తాయో లేకపోతే ఏ విష పురుగులు వస్తాయో కూడా తెలియనటువంటి సిచ్యుయేషన్. చెప్పులు లేకుండా తిరిగేటువంటి పరిస్థితి అయితే ఉండదు. ఒకవేళ చెప్పులు వేసుకొని తిరిగినా కూడా ఏది ఎక్కడి నుంచి కుడుతుందో ఎలా వస్తుందో కూడా తెలియదు. అంత ఘోరమైనటువంటి సిచ్యుయేషన్. ఇంతకుముందు మార్నింగ్ 6:30కి ఫుల్ వర్షం వచ్చేసాయి. అందరు పడుకున్నారు. లేచి చూసే వరకు ఫుల్ వాటర్ బస్తీ మొత్తము. షాప్లో మొత్తము వాటర్ వచ్చే మొత్తం బియ్యం అవన్నీ నానిపోయాయి. అక్కడైతే మొత్తం షాప్లో నానిపోయాయి. సో వేరే దగ్గర షిఫ్ట్ చేసాం. అవి స్టార్టింగ్లో మొత్తం ఇక్కడ పీకల వరకు వాటర్ ఉండే. వాళ్ళు లేచి వలస కూలి చాలా మంది ఉన్నారు, లేబర్ అందరూ. వాళ్ళు ఎక్కడ వెళ్ళారో ఏందో కూడా ఎవరికి తెలియని పరిస్థితి అనమాట. మీరు ఇందాక ఏదో ఒక సొల్యూషన్ ఉంటుంది దీనికి, గతం నుంచి కూడా చేసినప్పుడు, అంటే గతం నుంచి చూసినప్పుడు కొంతవరకు చేంజ్ అయింది. ఇప్పుడు
బట్ ఇంకా సొల్యూషన్ కావాలి అంటున్నారు, ఏంటది? ఇంకోటి ఏంటంటే అక్కడ లాస్ట్లో నాలా కూడిక తీయాలి మేడం. ఎందుకంటే నాలా చాలా లోతుండే ఇంతకుముందు. ఇంకా వర్షాలు పడ్డప్పుడల్లా ఏమవుతుంది అని అంటే ఆ మట్టి నిండుకుపోయి ఆ వాగ్ అనేది ఏమవుతుందంటే లెంత్ తగ్గిపోయింది. వచ్చిన వాటర్ ఏమవుతుందంటే పైన వెళ్ళిపోవడం వల్ల ఇక్కడ లోతట్టు ఉన్న మా ప్రాంతాలలోకి నీళ్ళు రావడం జరుగుతుంది. అయితే గోడ శాంక్షన్ అన్నారు, గోడ ఒకటి శాంక్షన్ అయిపోతే కొద్దిగా ప్రాబ్లం పోతుంది. ఇంకోటి మెయిన్ బ్రిడ్జ్ మేడం. గోడ మాకు ఈ రోడ్ నుంచి ఇంత వస్తుంది రిటర్నింగ్ వాల్ ఒకటి. ఇంకోటి బ్రిడ్జ్ నేల మట్టం ఉంది అక్కడ. ఇంతకు ముందు అది నేల మట్టంగా వేసారు దానివల్ల వచ్చిన చెత్త చెదారం మొత్తం నాలకి మొత్తం అది అడ్డం వచ్చేసి ఏమవుతుందంటే నీళ్లు పోకుండా చేయడం వల్ల నీళ్ళు అనేవి వెనక్కి వచ్చేస్తున్నాయి. ఆ పక్కన బ్రిడ్జ్ హైట్ ఉంది, ఈ పక్కన బ్రిడ్జ్ హైట్ ఉంది, మాదొకటి డౌన్ ఉంది. ఇదొకటి పైనకి లేస్తే ఇన్ని నీళ్ళు ఆగవు. ఆ బ్రిడ్జి శాంక్షన్ ఉందంటే బ్రిడ్జ్ ఒకటి, ఇంకోటి రోడ్ వస్తుంది, రోడ్ ఒకటి రావాలి మాకు. ఇది డ్రైనేజ్ ప్రాబ్లం డైలీ ఉంది కాబట్టి మా ఎమ్మెల్యే గారు కార్పొరేటర్ గారు డ్రైనేజ్ ఆల్రెడీ శాంక్షన్ అయింది 50 లక్షలతోని. రోడ్డు కూడా శాంక్షన్ అయింది. ఆల్రెడీ ఈ బ్రిడ్జి హైట్ లేదు, డౌన్ అయిపోయింది. దానివల్ల బస్తీ హైట్ డ్రైనేజ్ మన బ్రిడ్జి హైట్ చేసి ఉంటే ఈరోజు ఈ బస్తీకి ప్రాబ్లం రాపోయేది. అది ఇప్పుడు ఎమ్మెల్యే గారు పాపం ఆయన శాంక్షన్ చేశారు. కొన్ని రోజుల తర్వాత కంపల్సరీ హైట్ అవుతుంది. ఈ ప్రాబ్లం అనేది ఉండదు. 20 years నుంచి ఉంది ఈ ప్రాబ్లం, ఇప్పుడేం కాదు, ఇది కొత్తగా వచ్చింది ఏం కాదు. అయితే వర్షపాతం ఎక్కువ ఉండడం వల్ల 4-5 రోజుల నుంచి వర్షం పడుతుంది కానీ ఈ ప్రాబ్లం వచ్చింది. ఈ సడన్గా వచ్చింది ఏం కాదు. ఇక ఇప్పుడు డ్రైనేజ్ ప్రాబ్లం అని రోడ్లు వేస్తుండ్రు. ఆల్రెడీ బ్రిడ్జ్ అవుతుంది, రిటర్నింగ్ వాల్ కూడా శాంక్షన్ అయింది. ఆ రిటైనింగ్ వాల్ ఏమన్నా పై వరకు కట్టుకుంటూ వెళితే కొంతవరకు ప్రాబ్లం తగ్గే అవకాశం ఉందని చెప్తా ఉన్నారు బస్తీ వాసులు. అలాగే దీంతో పాటు ఇంకోటి ఏంటంటే నాలాలు, ఇప్పుడు మనం చూసాం వచ్చేటప్పుడు నాలా నిండా చెత్తనే ఉంది, అసలు మొత్తం చెత్త పూడుకొని పోయి ఉంది. జిహెచ్ఎంసీ అధికారులు కొంచెం దాని మీద దృష్టి సారించి ఆ చెత్త చెదారాన్ని గనక తీసేసి, అంటే పూడిక తీత గనక మొదలుపెట్టుంటే వర్షాకాలంకు ముందే చేయాలి. అసలైతే కనీసం వర్షాలు లేని టైంలోనన్నా, ఎందుకంటే 2-3 రోజుల నుంచే బాగా వర్షాలు పడుతున్నాయి. మధ్యలో అసలు చాలా వేడిగా అంతా చాలా డ్రైగా ఉంది, మనం కూడా చూసాము. సో అలాంటి సిచ్యుయేషన్లో కనుక కొంచెం పూడిక తీత లాంటి పనులు చేసేసి ఉంటే అప్పుడు వాటర్ స్టాగ్నేట్ అవ్వకుండా, వాటర్ ఇలా బస్తీలోకి రాకుండా నివారించుకునే అవకాశం అయితే ఉంటుంది. ఎప్పటి నుంచి అయింది ఇలాగా? ఏది శాంతి అవుతుంది, వర్షం పడుతుంది కదా, వర్షం పడి వచ్చినాయి అన్నమాట. మరి తిన్నారేమన్నా? ఏం తిన్నామని వంటకాలనే వాన వచ్చే వర్షం వచ్చింది. వంట చేసుకోవడానికి మీ ఇంట్లో ఎవరు లేరు ఆడవాళ్ళు? ఉన్నారు కానీ ఆ బిల్డింగ్ మీద ఉన్నారు. మళ్ళీ వర్షం వస్తే ఇంకెక్కువ వస్తాయేమో. ఎక్కువ మొత్తం నానిపోతుంది. ఇందాక వస్తాయి, నీళ్ళు వస్తే మొత్తం మొత్తం వస్తాయమ్మా మేడం. ప్రతిసారి ఇట్లనే అవుతుంది, ఇప్పుడే అయిందా? ఎప్పటికి వచ్చిన కితకలు ఇట్నే వస్తాయి. ఇంకా ఇంత కొండి ఇప్పుడు ఇవి జర తగ్గినాయి ఇప్పుడు. రేపటి వరకు ఉంటుంది ఇలాగే. ఇక నీళ్ళు దిగినట్లు, వాగు దిగినట్లు పోతాయి, అప్పుడు దిగుతుంది, అప్పటిదాకా దిగదు. ఇక్కడ చూడండి, ఇళ్ళకి ఏకంగా తాళాలు వేసేసి బయటకు వెళ్ళిపోయారు. చూడండి, ఎందుకంటే అట్లా తాళాలు వేసేసి బయటకు వెళ్ళిపోయారా వేరే ప్లేస్ కి? వర్షం చిన్నపాటి వర్షానికి వాటర్ లోపలికి వచ్చేస్తాయండి ఎప్పుడైనా కానీ. మాదే ఇల్లు. ఓ ఆల్రెడీ ఉంది నీళ్లు. అయ్యో, గిన్నెలు ప్లేట్లు అన్ని కూడా తేలి ఆడుతున్నాయి నీళ్ళల్లో అండి. అయ్యో, మీ ఫ్రిడ్జ్ పడిపోయింది, తర్వాత సిలిండర్ కూడా పడిపోయింది. అరే ఇక్కడ చూడండి, అసలు దారుణం. ఫ్రిడ్జ్ కింద పడిపోయింది వాటర్ కి, తర్వాత సిలిండర్ కూడా నీళ్ళల్లో తేలి ఆడుతుంది. ఒకసారి చూడండి, కింద గిన్నెలు గ్లాసులు మొత్తం అన్ని కూడా ఇందులో కొట్టులు ఆడుతున్నాయి. అయ్యో, ఈ బాటిల్స్ అయినా ఎక్కడి నుంచి వచ్చినాయి? బయట నుంచి వచ్చినాయి. ఓకే, ఫ్రిడ్జ్ లోంచి వచ్చి కింద పడిపోయి మొత్తం పోయినాయి ఏమో. ఇప్పుడు ఎట్లా మరి ఫ్రిడ్జ్? అయ్యయ్యో, మెడిసిన్స్ కూడా తడిచిపోయినాయి, ఎట్లా మరి? ఇంకేం చేస్తాం, అన్ని మాకు అదే ప్రాబ్లం. ఎప్పుడైనా ఇప్పుడే కాదు, వర్షం వచ్చినప్పుడల్లా ఇదే ప్రాబ్లం. ఇంకా ఇంట్లో అన్ని సామాన్లు ఖరాబ్ అయిపోతాయి, ఇది ఒక్కటే కాదు. ఇక్కడ చూడండి, ఒక ఇంట్లో ఆల్మోస్ట్ మనం మోకాలు పైన లోతు వరకు వాటర్ వచ్చేసినాయి, మనం చూస్తున్నాము. లోపలన్నీ చూడండి, మొత్తం మంచం అంతా కూడా మునిగిపోయినటువంటి పరిస్థితి. ఒక్కసారి ఆమెతో మాట్లాడదాం. అమ్మా,
ఎప్పటి నుంచి ఉంది ఇలాగా? మీరు ప్రతిసారి ఇట్లానే ఉంటుంది అసలు? మీరు బయటికి ఇంటికి వెళ్ళి మళ్ళీ వచ్చారంట కదా? అవును, మేము ఇట్లా నీళ్ళు వస్తున్నాయని వెళ్ళిపోయాము. 2 లక్షలు 3 లక్షల దాకా మాకు నష్టపోయాము. రేకుల మీదకి వెళ్ళి నీళ్ళు పోయాయి. మాకు ఇల్లు కట్టుకోవడానికి సోమంతా కూడా పైసలు లేకుండే. మేము ఈ బయటికి వెళ్ళాము. ఇక వర్షాకాలం తగ్గిందని మళ్ళీ వచ్చాము. మళ్ళీ వచ్చేసరికి మళ్ళీ ఇలా అయిపోయింది మాకు. మళ్ళీ బియ్యం పోయాయి, కారం ఉప్పు అన్నీ ఖరాబ్ అయిపోయినాయి. ఫ్రిడ్జ్ 40,000 ఫ్రిడ్జ్ తెచ్చాం. ఆ ఫ్రిడ్జ్ కూడా ఖరాబ్ అయిపోయింది. ఆ ఇంట్లో ఉన్నది. ఇక్కడ చూడండి మార్క్ కనిపిస్తుంది మనకు. మార్నింగ్ అయితే ఇంకా ఎక్కువ ఉన్నాయి వాటర్, ఇంకా కాస్త తగ్గింది. ఇదిగో మార్క్ పూర్తిగా కనిపిస్తుంది చూడండి ఒక్కసారి. అంటే మట్టి మార్క్ కనిపిస్తుంది, అంటే అక్కడ వరకు ఉన్నాయి అన్నమాట. ఇంకా ముందు ఇంకెక్కువ ఉన్నాయి, ఇప్పుడు ఇక్కడ వరకు వచ్చి మళ్ళీ ఇప్పుడు కొంచెం తగ్గాయని చెప్తున్నారు. ఇవన్నీ తగ్గడానికి కూడా నాకు తెలిసి ఇంకొక 1-2 డేస్ అయితే ఈజీగా పడుతుంది. ఆ పైన బ్రిడ్జి అని చెప్తున్నారు కదా వీళ్ళందరూ, ఆ బ్రిడ్జిని హైట్ పెంచటము, అలాగే పూడిక తీత ఎప్పటికప్పుడు నాలాల్లో పూడిక తీత తీస్తే తప్పించి ఈ కాలనీలో ఉన్నటువంటి ఈ సమస్య అయితే పోయేలాగా కనిపించట్లేదు. ఆల్మోస్ట్ నాకే మోకాలు దాటిపోయి వచ్చేసాయి వాటర్. ఇంకా అవతల చాలా ఇళ్ళు ఇలాంటి సిచ్యుయేషన్లు ఉన్నాయి. ఒక్కసారి చూడండి, చిన్నపిల్లలు పెద్దవాళ్ళు అందరూ అసలు మొత్తం ఇళ్ళన్నీ కింద ఖాళీ చేసేసి హైట్ పైన ఫ్లోర్స్లోకి వెళ్ళి వెయిట్ చేస్తున్నారు. అక్కడ ఫుడ్ కూడా లేదు వాళ్ళకి తినడానికి. ఎవరో ఇంతకు ముందే పంపించారని చెప్తున్నారు సమ్ కార్పొరేటర్. అలాగే అదే మన 5 రూపీస్ మీల్స్ వాళ్ళు కూడా స్పాన్సర్ చేస్తుంటారు కదా, వాళ్ళు పంపించినట్టున్నారు ఇక్కడ వరకు. అక్కడ కారు కూడా మునిగిపోయిందండి. కారు. అవును మేడం, కారు మా బ్రదర్ది మేడం. ఇప్పుడు దాని పరిస్థితి ఎట్లా అని చూడండి. నాకు తెలిసి అది ఓకేనా, అది ఇంట్లో ఇప్పుడు బ్రదర్ వచ్చారు, మీరు వీడియో పంపించారు, అది సార్ దగ్గర మీడియా ఉంది. ఆ వీడియోను మీరు ఒకసారి చూడండి మేడం. మా ఇంట్లో మొత్తం టోటల్ ఇంతవరకు వాటర్ ఉన్నాయి. వచ్చారు కదా కెమెరామెన్, వచ్చారు కదా తన దగ్గర అన్న సార్ దగ్గర మా కెమెరామెన్ చూడండి ఒకసారి. ఇంకా ఇంకా ఎక్కువ ఉంటుంది, ఇంకా తగ్గిందంట. ఇంకా ఎక్కువ ఉంటుందంటే నాకు తెలిసి పైన షోల్డర్స్ వరకు వస్తుండొచ్చు వాటర్ మామూలుగా అయితే. ఇప్పుడు ఆల్మోస్ట్ మన కెమెరామెన్ విజువల్స్ కోసం వెళ్ళాడు, ఎక్కడ హాఫ్ ఎబో మునిగిపోయాడు చూడండి. అదిగో విజువల్స్ తీస్తున్నాడు, మీరు లైవ్ లో చూడొచ్చు అబ్బాయిని. 20 ఏళ్ళు దగ్గర పడుతుంది. ఎప్పుడు మునగాల తేలాల అట్లా అయిపోతుంది. ఇగో చిన్న పిల్లలు, మేము ఎక్కడ పోవాలనేది జాగలేదు మాకు. అట్లా అయిపోతుందమ్మా మా పరిస్థితి. ఇట్లా బిడ్డలు పెట్టుకొని మా పరిచయం ఇట్లుంది. తిండి కూడా ఎరకలేదు మాకు. ఎవరంతల కొళ్ళు లీడర్ అట్లా అయిపోయింది. ఎవరన్నా మీ అట్ల వాళ్ళు వచ్చినా రానియ్యరు. ఈడ కొట్లాట నిన్నే ఆపనాకి అట్లా చేస్తున్నారు. ఈ నా కొడుకులు మమ్మల్ని బాగుపడుతున్నారు. ఈడ సమస్య బయటికి మీరు ఎవరన్నా చెబితేనే గమ్మ తెలుస్తుంది. లోపలికి వచ్చి మేము చూడాలి, ప్రభుత్వం దృష్టికి వెళ్ళాలి. అవును, వెళ్ళకుండా అడ్డుకుంటే ఏం చేస్తాం? ఇయ్యారకు బిడ్డలకు తిండిలే ఏమిలే. మా పరిస్థితి అట్లుంది. నీళ్ళల్లో మునుగుతున్నాం. ఏడన్నా బయట తలదాసుకునే గుడిక ఏమి లేదు మాకు. అట్లా అయిపోయింది. ఎన్నాళ్ళు ఉంటామమ్మా మేము. వాళ్ళు గంగా ఎన్నాళ్ళు చూస్తారు మమ్మల్ని. అట్లా అయిపోయింది ఈడ పరిస్థితి.